장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구 준비하기, 드라이버 세트, 스패너, 클리닝 브러쉬, 새로운 모터. 2. 청소기 전원 차단, 안전을 위해 전원 코드를 뽑고 배터리를 분리합니다. 3. 본체 분해, 드라이버를 사용해 뒷면 커버를 분리합니다. 나사를 풀고 조심스럽게 커버를 제거하세요. 4. 모터 위치 확인, 모터가 있는 위치를 확인하고 연결된 전선이 있는지 살펴봅니다. 5. 전선 분리, 모터에 연결된 전선을 조심스럽게 분리합니다. 이때 손상되지 않도록 주의하세요. 6. 기존 모터 제거, 고정 나사를 풀고 모터를 조심스럽게 꺼냅니다. 7. 새 모터 장착, 새로운 모터를 자리를 맞춰 설치하고 고정 나사를 다시 조여줍니다. 8. 전선 연결, 새 모터의 전선을 다시 연결합니다. 9. 본체 조립, 분해했던 부품을 원래대로 조립합니다. 나사를 제자리에 고정하세요. 10. 테스트, 전원을 연결하고 청소기를 작동시켜 보세요. 문제가 해결되었는지 확인합니다. 이 과정을 진행하면서 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 11. 내부 청소, 청소기를 사용할 때 먼지와 이물질이 쌓일 수 있으니 정기적으로 내부를 청소해 주세요. 클리닝 브러쉬를 사용해 필터와 팬 부분을 깨끗이 닦아줍니다. 모든 과정이 끝났다면 수리가 완료된 청소기를 다시 사용해 보세요. 수리 전 견적이 필요하신 분들은 저희에게 문의해 주세요. 전화를 걸 필요 없이 간편하게 문의하실 수 있습니다. 이제 다이슨 SV26의 모터 교체가 완료되었습니다. 다음에도 유용한 기술 정보를 위해 채널을 구독해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.